না, না, ঠিক আছে। হ্যাঁ, ও মাথা। রিলে না। মরে না, না হয়। মানকলে করবে, ওখানে করবে। রাধে রাধে। রাধে রাধে। দে, আহিল। রাধে রাধে। হরে কৃষ্ণ, মি বিক্রম সিংহ, ভারতবর্ষ দেশর কাছাড় জেলার বিহারা গাঙ। মোর বাবার নাঙ গীতার্থ সিংহ, মোর মার নাঙ অভি সিংহ। শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর এডমিন বারো বিচারক মণ্ডলীরে মোর হমা। হাবি পারেঙর ভক্ত মণ্ডলীর কৃপালো মি আজি শ্রীমদ্ ভাগবত গীতার দ্বিতীয় অধ্যায়র পাঁচহান শ্লোক পাঠ করতৌ। মোর পাঠ এহানাত ভুল অইতই, উতা নিজ গুণে শুদ্ধ করিয়া শ্রবণ করানিকা হমা জানাউরি। হরে কৃষ্ণ। গুরু মাতৃ পিতা গুরু বন্ধু সখা, तेरे चरणों में स्वामी मेरे कोटि प्रणाम। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्री गुरुवे नमः। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्री गुरुवे नमः। गुरु ब्रह्मा गुरु विष्णु गुरु देवो महेश्वरा, गुरु साक्षात् परं ब्रह्म तस्मै श्री गुरुवे नमः। नारायणं नमस्कृत्य नरं चैव नरोत्तमम्, देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। हे कृष्ण करुणा सिन्धु दीनबन्धु जगत्पते, गोपेश गोपिका कान्त राधाकान्त नमोऽस्तुते। तप्त काञ्चन गौराङ्गी राधे वृन्दावनेश्वरी, वृषभानुसुते देवी त्वां नमामि हरिप्रिये। वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च, पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्तवृंद। हरे कृष्णा हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम हरे राम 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 हरे हरे। আমার জাতর ভক্ত শিরোমণি শ্রী শ্রী ভুবনেশ্বর সাধু ঠাকুরর চরণে মোর হমা। জয় শ্রী ভুবনেশ্বর সাধু ঠাকুর, জয় শ্রী ভুবনেশ্বর সাধু ঠাকুর, জয় শ্রী ভুবনেশ্বর সাধু ঠাকুর। ॐ श्री परमात्मने नमः। गीता ध्यानम्। वसुदेवसुतं देवं कंसचाणूरमर्दनं, देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्। ॐ श्री परमात्मने नमः। श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे सांख्ययोग नाम द्वितीय अध्याय नमः। আজি শ্রীমদ্ ভাগবত গীতার দ্বিতীয় অধ্যায়র শ্লোক 47, 48, 56, 60, 66। श्री भगवान उवाच। কর্মণ্যেবাধিকারস্তে মা ফলেষু কদাচন। মা কর্মফলহেতুর্ভূর্মা মা তে সঙ্গোঽস্ত্বকর্মণি। এহানাত জগদীশ্বর প্রভু শ্রীকৃষ্ণ মাতেরতা, কর্মতেই তোমার অধিকার, ফলে নাগই। উহানলো কর্ম করো, কিন্তু কর্মফলর কথা চিন্তা না করিও। বারো কর্ম এরে নাও যেন তোমার আচরণ আক। উহানলো আমি হাবিয়ে নিজর কর্তব্য কর্ম করিয়া থানা থক। শ্রী ভগবান উবাচ। যোগস্থঃ কুরু কর্মাণি সঙ্গং ত্যক্ত্বা ধনঞ্জয়। সিদ্ধ্যসিদ্ধ্যোঃ সমো ভূত্বা সমত্বং যোগ উচ্যতে। এহানাত জগদীশ্বর প্রভু শ্রীকৃষ্ণ মাতেরতা, হে ধনঞ্জয়, তি আসক্তি ত্যাগ করিয়া সিদ্ধি অসিদ্ধি সমান মনোভাব থইয়া যোগস্থ অইয়া হাবি কর্ম কর, এহানরে যোগ মাততারাতা। উহানলো আমি হাবিয়ে হাবি পরিস্থিতি সমান মনোভাব থানা থক। শ্রী ভগবান উবাচ, দুঃখেষ্বনুদ্বিগ্নমনাঃ সুখেষু বিগতস্পৃহঃ। বীতরাগোঽভয়ক্রোধঃ স্থিতধীর্মুনিরুচ্যতে। এহানাত জগদীশ্বর প্রভু শ্রীকৃষ্ণ মাতেরতা, যেগো দুঃখর সময় না বাগের, বারো হারৌর সময় দুলা না, সুখ দুঃখেত্ত মুক্তি অইয়া থার, উগরে স্থিতপ্রজ্ঞগ মাততারাতা। উহানলো আমি হাবিয়ে হাবি পরিস্থিতি সমান অইয়া থানা থক। শ্রী ভগবান উবাচ, যততো হ্যপি কৌন্তেয় পুরুষস্য বিপশ্চিতঃ। ইন্দ্রিয়াণি প্রমাদীনি হরন্তি প্রসভং মনঃ। এহানাত জগদীশ্বর প্রভু শ্রীকৃষ্ণ মাতেরতা, হে অর্জুন, মোহহান পুরাপুরি দূরেই নাইলে মনহানরে গুরিয়া থা ইন্দ্রিয় এতাই বুদ্ধিমান মানুর মনহানরে জুরে আসুলিয়া নেরগা। উহানলো আমি হাবিয়ে ইন্দ্রিয় এতারে দমন করিয়া থানা থক। শ্রী ভগবান উবাচ, ক্রোধাদ্ ভবতি সম্মোহাৎ সম্মোহাৎ স্মৃতিবিভ্রমঃ। স্মৃতিভ্রংশাৎ বুদ্ধিনাশো বুদ্ধিনাশাৎ প্রণশ্যতি। এহানাত জগদীশ্বর প্রভু শ্রীকৃষ্ণই মাতেরতা, ক্রোধ এহানাত্ত মূর্খভাব অর, মূর্খভাবেত্ত পাহুরানি আরম্ভ অর, পাহুরানিত্ত বুদ্ধিনাশ অর, বুদ্ধিনাশেত্ত পতন অর। উহানলো আমি হাবিয়ে ক্রোধ এহানরে দমন করিয়া থানা থক। শ্রী শ্রী গীতা মাহাত্ম্যম্। গীতা শাস্ত্রং ইদং পুণ্যং যঃ পঠেৎ প্রযতঃ পুমান্ বিষ্ণুপদমনাপুন্যোতি ভয়সুখাদিবর্জিতঃ। যে গিরকগ মনহান করিয়া ভক্তি মনে পবিত্র গীতাহান পাকরের, ও মানুগই সুখ দুঃখেত্ত মুক্তি অইয়া বিষ্ণুপদ লাভ করের। গীতাসু গীতা কর্তব্যা কিমন্যৎ শাস্ত্রবিস্তরে। যঃ স্বয়ং পদ্মনাভস্য মুখপদ্মাভিনিঃসৃতঃ। যেতা সাক্ষাৎ পদ্মনাভ ভগবান শ্রী বিষ্ণু তথাত্ত নিঃসৃত সেই গীতা শাস্ত্র, উহান হবা করে পাঠ করলে অন্য শাস্ত্র পাঠর দরকারহান কিহান? গীতার অতি রহস্যময় নাং উতা হাবি মাতিং, উতা পাঠ করলে হাবি পাপ মেতমগা কপিয়া যারগা। গঙ্গা গীতা চ সাবিত্রী সীতা সত্যা পতিব্রতা। ব্রহ্মবলী ব্রহ্মবিদ্যা ত্রিসন্ধ্যা মুক্তিগয়িনী। অর্ধমাত্রা চিদানন্দা ভবঘ্নী-ভ্রান্তিনাশিনী। বেদত্রয়ী পরানন্দা তথার্থজ্ঞানমঞ্জুরী। এ নাং এহানি যে গিরকগই কীর্তন করতই, ও মানুগই ইহলোকে জ্ঞান সিদ্ধি লাভ করিয়া অন্তে পরম পদ লাভ করে। ইতি গীতামাহাত্ম্যং সমাপ্তম্। সর্বে ভবন্তু সুখিনঃ, সর্বে সন্তু নিরাময়াঃ, সর্বে ভদ্রাণি পশ্যন্তু, মা কশ্চিৎ দুঃখভাগ্ ভবেৎ। ওম শান্তি, ওম শান্তি, ওম শান্তি। নীল। জয় রাধে। হরি বল। উহান কম থাইলে হারপেইলে তা।